อุ๋งอิ๋ง เจองานหนักเมษานี้ งานหนักหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาช้ายังดีกว่าไม่มา ตามสโลแกนครับพี่น้อง กับบรรยากาศ โอ้ย ไคแน่มีลม มีลมมาจักนิดจักหน่อย พอได้เย็นแน่ ไม่ลังเพิ่นก็บ่ขวางเนาะ เนื่องจากมีลมมาครับ สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาแล้วครับพี่น้อง งานหนัก งานใหญ่ งานที่หลาน้อยอุ๋งอิ๋งสิได้ต่อสู้ไปในช่วงน้ำมันมันแพง มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพงไปเล่นอยู่ทางกำ มื้อนี้วันที่ 4 หลาน้อยอุ๋งอิ๋งไปเล่นอยู่ที่บ้านคำไฮ ตำบลผาสุก อำเภอวังสามหมอ จังหวัดอุดรธานี ที่ว่างานหนักนั่นก็คือคิวการคิวงานครับ เดือนเมษานี้ คิวงานเต็มเหยียดสำหรับสาวน้อยเพชรบ้านแพงครับ ได้รับการเปิดเผยจากเพจสาวน้อยเพชรบ้านแพงแฟนเพจ คิวการคิวงานเมษา วันที่ 1 ก็ผ่านมาแล้วเนาะ นาเชือก มหาสารคาม วันที่ 2 ชุมแพ ขอนแก่น วันที่ 3 มื้อคืนนี่ บ้านโนนธาตุพัฒนา บ้านโนนธาตุพัฒนา ตำบลดงสวรรค์ อำเภอนากลาง จังหวัดหนองบัวลำภู มื้อแลงนี่ครับ ค่ำคืนนี้ สาวน้อยเพชรบ้านแพงเล่นอยู่ที่บ้านคำไฮ ตำบลผาสุก อำเภอวังสามหมอ จังหวัดอุดรธานี วันที่ 5 ครับ บ้านข้างฮุง ตำบลพอกน้อย อำเภอพนานิคม จังหวัดสกลนคร วันที่ 6 บ้านนิรมัย ตำบลกุสุมาลย์ อำเภอกุสุมาลย์ จังหวัดสกลนคร วันที่ 7 ครับ บ้านหนองพอกน้อย ตำบลคำตากล้า อำเภอคำตากล้า จังหวัดสกลนคร และวันที่ 8 ครับ บ้านโคกศรี ตำบลนาดี อำเภอหนองแสง จังหวัดอุดรธานี แล้วก็เลื่อนผ่านไปเป็นวันที่ 10 ครับ บ้านดอนเขียง ตำบลคำแมด อำเภอซำสูง จังหวัดขอนแก่น วันที่ 11 บ้านศิลาทอง ตำบลบึงพะไล อำเภอแก้งสนามนาง จังหวัดนครราชสีมา วันที่ 12 บ้านกุดเหล่า ตำบลโนนทอง อำเภอหนองเรือ จังหวัดขอนแก่น วันที่ 13 ศาลหลักเมืองบ้านเพชร ตำบลบ้านเพชร อำเภอภูเขียว จังหวัดชัยภูมิ วันที่ 14 บ้านแก ตำบลธัญญา อำเภอกมลาไสย จังหวัดกาฬสินธุ์ วันที่ 15 บ้านกุดโงก ตำบลโพนข่า อำเภอเมือง จังหวัดศรีสะเกษ วันที่ 16 บ้านโปโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ด วันที่ 17 บ้านบุลาว ตำบลสะแกโพรง อำเภอเมือง จังหวัดบุรีรัมย์ วันที่ 18 บ้านนากลาง ตำบลนากลาง อำเภอสูงเนิน จังหวัดนครราชสีมา วันที่ 19 บ้านสมบัติเจริญ ตำบลกุดโบสถ์ อำเภอเสิงสาง จังหวัดนครราชสีมา วันที่ 20 เทศบาลตำบลตลาดนิคมปราสาท อำเภอบ้านกรวด จังหวัดบุรีรัมย์ วันที่ 21 บ้านเมืองทอง ตำบลเมืองทอง อำเภอเมืองทอง จังหวัดร้อยเอ็ด วันที่ 22 บ้านหนองโก ตำบลบุ่งแก้ว อำเภอโนนสะอาด จังหวัดอุดรธานี วงเล็บงานเลื่อนไป วันที่ 24 ตลาดเจริญศรี ตำบลแสนสุข อำเภอวารินชำราบ จังหวัดอุบลราชธานี เ พิ่นก็วงเล็บคือกันครับ งานเลื่อนไปก่อน มีงานเลื่อนไปก่อนสองหม่อง แล้ววันที่ 25 บ้านคอก ตำบลไพรบึง อำเภอไพรบึง จังหวัดศรีสะเกษ วันที่ 26 อบต.เมียง ตำบลตาเมียง อำเภอพนมดงรัก จังหวัดสุรินทร์ วันที่ 27 สวนน้ำอมอเร่ คอฟฟี่ บ้านตาแบน ตำบลท่าสว่าง อำเภอเมือง จังหวัดสุรินทร์ วันที่ 28 บ้านดอนแรด ตำบลดอนแรด อำเภอรัตนบุรี จังหวัดสุรินทร์ วันที่ 29 30 ว่างครับพี่น้อง ก็สิมีมื้อว่างบ่จักมื้อ ใกล้หม่องใดก็ไปหม่องหั้นครับพี่น้อง อย่าลืมอย่าพลาดงานที่ใกล้ที่สุดนี่ครับ วันที่ 7 เมษายนนี้ นั่นคือการไลฟ์สดกลุ่มปิดสาวน้อยเพชรบ้านแพง โชว์ใหม่หลาน้อยอุ๋งอิ๋ง เต็มที่แน่นอน อลังการงานโชว์ งานนี้ลูกพ่อต้องอลังการ นั่นคือคำยืนยันจากบอสโจ เป็นโชว์ครั้งแรกของหลาน้อยอุ๋งอิ๋ง จัดงานเมดเล่ หลากหลายผลงานเพลง พี่น้องมิตรหมอแคน แฟนหมอลำ ผู้ใดยังบ่ทันได้เข้ากลุ่มปิด ทักไปได้ครับ สาวน้อยเพชรบ้านแพง แฟนเพจ คือเก่าคือเดิมครับ เฟซเก่าเฟซเดิมนั่นแหละ พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ เข้าไปสนับสนุน เข้าไปเบิ่งครับ เป็นกำลังใจให้กับทีมงานหมอลำ ณ ปัจจุบันนี้ นี่คืองานหนักของหลาน้อยอุ๋งอิ๋งครับ ตั้งแต่วันที่ 7 ที่ 8 ที่ 9 จัดงานปันงานฝังลูกนิมิตเอาโลด สาม ไล่กันไปเลยครับ วันที่ 7 วันที่ 8 ปล่อยผลงานเพลง พบหมอหน้าฮ้าน วันที่ 9 ไลฟ์สดอยู่พรีเมียม พี่น้องมิตรหมอแคน แฟนหมอลำ ยังบ่ทันได้เข้ากลุ่มปิด ยังบ่ทันได้ซื้อ ฟ้าวเข้าไปตอนนี้ครับ ใกล้มื้อมันสิจ่อนว่าซั่นเถาะ ฟ้าวเข้าแต่หัววี่หัวเว็นเข้าไป งานกลางแปลงก็ได้ งานกลางแจ้งก็รีบไป ฟ้าวไปปูสาดไว้ก่อน เดี๋ยวพื้นที่มันเต็มว่าซั่นเถาะ ไลฟ์สดก็เช่นเดียวกัน ไปก่อน ไปก่อนได้เข้าก่อนครับ เฮา คือกับเฮาไปซื้อบัตรหน้างานล่ะ ไปก่อนได้เข้าก่อน ได้หม่องดีๆ ก่อน เฮาก็สิสามารถอุ่นใจได้ครับว่าเฮาไปถ่าแล้วว่าซั่นเถาะ ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยศรีเกษ Channel เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม